สวัสดีครับ สวัสดีพี่น้องเอฟซีสาวน้อยเพชรบ้านแพงทุกคนครับ มื้อนี้ฮะ เฮาอยู่ที่วัดชลประทาน อำเภอชุมแพ จังหวัดขอนแก่นครับ ป๊าด พี่น้อง พี่น้องมาให้กำลังใจกันหลายครับผม ป๊าด พุ้นนะฮะ ในลำดับต่อไปนะครับ โรงทานหลายครับ ขอ การคร่าวๆ อิ่มบุญไปนำครับพี่น้อง ให้ญาติโยม สุดยอดเลยฮะ ได้รับทราบนะ กำหนดการของเรานั้น สุดยอดเลย 9 นาฬิกา 30 นาทีนั้นจะเป็นการเข้าสู่พิธีการ โรงทานครับพี่น้อง โดยการจุดธูปเทียนบูชาพระรัตนตรัย อิ่มบุญไปนำครับ โดยอิ่มท้องไปพร้อมครับผม ป๊าด สุดยอดเลยฮะ นครสุพรรณ ปลัดอำเภอชุมแพของเรานะครับ แล้วก็ศาสนพิธีกรอาราธนาศีล พระสงฆ์ประธาน หลวงพ่อจะเป็นการแสดงธรรมก่อนนะครับ เพื่อรอความพร้อมพระเถรานุเถระ เจ้าคณะสังฆาธิการผู้ที่ได้รับอาราธนานิมนต์มาในการเจริญพุทธมนต์ สุดยอดเลยฮะ บรรยากาศสุดยอดเลยครับ นะครับ เพื่อความพร้อมนะครับ ขอกราบอาราธนานิมนต์นะครับ พระสงฆ์ที่มีรายนามดังต่อไปนี้นะครับ ขึ้นสู่อาสน์สงฆ์เพื่อเจริญ อันนี้ขนมเปียกปูนบ่แม่ รูปที่หนึ่งนะครับ ท่านหลวงพ่อพระมหาเสน่ห์ ธรรมสินีโห รองเจ้าคณะจังหวัดขอนแก่น วัดโพธิ์ทอง อำเภอหนองเรือนะครับ รูปที่สอง หลวงพ่อพระครูพุทธวราภรณ์ ที่ปรึกษาเจ้าคณะอำเภอบ้านแท่นนะครับ รูปที่สาม หลวงพ่อพระครูศรีทัศนคุณ รองเจ้าคณะอำเภอชุมแพ วัดกลางสว่าง รูปที่สี่ หลวงพ่อพระครูเกษมปัญญาภิรักษ์ ด็อกเตอร์ รองเจ้าคณะอำเภอชุมแพ วัดสระแก้วนะครับ รูปต่อไปนะครับ หลวงพ่อพระครูสุภัสสารกิจ เจ้าคณะตำบลหนองเสาเล้า วัดสามัคคี นี่ครับพี่น้อง มันเลยเอาขึ้นไป รูปต่อไป หลวงพ่อพระครูอรุณกิจจาภรณ์ เจ้าคณะ ได้ทั้งบุญ ได้ทั้งอิ่มท้องครับ อิ่มบุญ อิ่มท้องครับ สุดยอดเลยฮะ รูปต่อไปนะครับ ท่านอาจารย์พระครูวชิรอัฏฐวาที เลขานุการ สุดยอดเลยครับผม ขอนแก่น วัดหนองแวง พระอารามหลวงนะครับ รูปต่อไป คนหลายครับพี่น้อง คนหลายครับ หลวงพ่อพระครูประภาบุญญโชตินะครับ วัดบ้าน มื้อแลงครับ อย่าลืมครับ นะครับ อยู่อำเภอชุมแพครับ วัดชลประทาน อยู่อำเภอชุมแพ พี่น้องมาให้กำลังใจกันหลายๆ เด้อครับผม พระครูกิตติธรรมาภิวัฒน์นะครับ วัดเทพธิดานะครับ นิมนต์นะครับ ขึ้นสู่อาสน์สงฆ์เลยนะครับ ได้ทั้งบุญ ได้ทั้งอิ่มท้องครับ แม่แจกหยังมื้อนี้ครับ แม่เอาหยังมา เอาหยังมา แม่เอาขนมข้าวเปียกปูนจ้า ขนมเปียกปูน ว้า ได้ทั้งอิ่มบุญ ได้ทั้งอิ่มท้องครับผม นี่ สุดยอดเลย สุดยอดเลย ว้าว จ้า ไปเข้าแถวด้วยแม่เด้อ นี่ฮะ ด้านหลังเด้อ บ่ให้เข้าด้านหลัง มันสิวุ่นวาย นี่ โอ้โห แม่ไอ้ก็ท่านได้ยังเปล่า นี่ฮะ ฝากพี่น้องมาให้กำลังใจครับ มื้อแลงครับผม เอาหน้า เอายา ข้างยาสิไปก่อนนี่นะ นี่ โอ้ อย่ากวดนะ คิวยาวปวด แม่เอามาหลายปานใดนี่แม่ หลายเติบอยู่ นี่ฮะ ได้ทั้งอิ่มบุญ ได้ทั้งอิ่มท้องครับผม นี่ มื้อแลงพี่น้องอย่าลืมมาฟังหมอลำเด้อครับผม เอาบุญไปนำ ฟังลำไปพร้อมครับ บัตรละ 49 บาทครับผม มื้อแลง บัตร 49 บาท บัตรละ 49 บาท มีหางบัตรครับ มีรางวัลมากมายครับผม รู้สึกว่าจะมีแม่งัวพร้อมครับ งัวตัวแม่มาแจก งัวตัวแม่มาแจกเนาะ มื้อแลง มีหางบัตร ผู้ใดได้ ผู้ใดสิเป็นผู้โชคดี พี่น้องต้องมาลุ้นกันครับผม ผู้ใดอยากได้งัวหรือว่าอยากเป็นผู้โชคดีครับ มาร่วมสนุกกับทางวัดได้ครับ มื้อแลงฮะ วัดชลประทาน อำเภอชุมแพ นะครับ จังหวัดขอนแก่นครับผม ขออาราธนานิมนต์นะครับ พระเดชพระคุณหลวงพ่อเจ้าคุณพระเทพวิสุทธิคุณนะครับ เจ้าคณะจังหวัดขอนแก่น เจ้าอาวาสวัดหนองแวงพระอารามหลวง ขึ้นสู่ธรรมาสน์นะครับ นิมนต์ กราบอาราธนานิมนต์ครับผม สุดยอดเลยฮะ สุดยอดเลยฮะ นี่ โอ้ อยากกินส้มตำว่ะพี่สอง โอ้ย กินส้มตำดีกว่า ฝากพี่น้องมาให้กำลังใจครับ มื้อแลงครับผม วัดชลประทาน อำเภอชุมแพ จังหวัดขอนแก่นครับผม มาให้กำลังใจกันหลายๆ ฮะ มื้อแลงครับ บัตรละ 49 บาทครับ บัตรหน้างานครับผม มีรางวัลหางบัตรมากมายครับ พี่น้องมาให้กำลังใจกันหลายๆ เด้อครับผม มีรางวัลมากมาย ที่สำคัญมีงัวพร้อมครับพี่น้อง ผู้ใดอยากได้งัวไปเลี้ยงเนาะ มื้อแลง หางบัตรมาเลย มาเลย ทำบุญร่วมกันครับ บัตรละ 49 บาทเข้าวัดครับผม เอาบุญไปนำ ฟังลำไปพร้อมครับ มื้อแลงฮะ มาพ้อกันหลายๆ ครับพี่น้อง นี่ ว้าว ส้มตำ ส้มตำ เดี๋ยวเราต่อแถวส้มตำดีกว่า นี่ สุดยอดเลย หมดพอดี หมดพอดี นี่ครับพี่น้อง โอ้ คนหลายฮะ โอ้โห สุดยอดเลยครับ มื้อแลงครับ บัตร 49 บาทครับ พี่น้องมาให้กำลังใจกันหลายๆ ครับผม หางบัตรมีรางวัลมากมายครับพี่น้อง โอ้ บรรยากาศดีเนาะพี่สอง ข้างหลังเป็นภูเขากับแม่น้ำครับ โอ้ นี่ฮะ เดี๋ยวเรารอส้มตำแป๊บนึงครับผม ขึ้นเดินทางมาจากอำเภอนากลางครับ คนหลายฮะ อยู่นี่ก็หวังว่าจะหลายคือกันครับผม หวังว่าคืนนี้จะอาญาคือกันครับผม พี่น้องมาให้กำลังใจกันหลายๆ เด้อครับผม มื้ออื่นครับ มื้ออื่น มื้ออื่นครับ 28 นี้ครับ ปล่อยเพลงอีหล่าครับ 9 โมงเช้า พี่น้องรอเลยครับ รอหน้าจอเลยฮะ 9 โมงเช้า เพลงสาวส่ำน้อยคอยฮักครับผม เป็นลำเพลินเพลงแรกของอีหล่าเลยก็ว่าได้ครับ ฝากพี่น้องกดไลค์กดแชร์ซอยกันครับผม ดันดันดันครับ มื้อแรกอีหล่าขอ 3 ล้านครับ 3 ล้านวิว สิได้บ่ครับพี่น้อง ขึ้นอยู่กับแฟนคลับครับผม จะได้หรือบ่ได้ขึ้นอยู่กับแฟนคลับ นี่ สุดยอดเลยฮะ ทางช่องสาวน้อยลำเพลินอินดี้เรคคอร์ดครับพี่น้อง เข้าไปเลยครับ มื้ออื่นครับ 9 โมงเช้าพร้อมกันทั่วโลกครับผม ขอบคุณครับ นี่ฮะ ได้มาแล้วครับ ส้มตำ ว้าว นี่ฮะ นี่ฮะ ฝากพี่น้องมาให้กำลังใจกันครับ มื้อแลง วัดชลประทาน อำเภอชุมแพ จังหวัดขอนแก่นครับผม พร้อมลุ้นรางวัลอีกมากมายครับ ฝากมาเป็นกำลังใจให้หมอลำ โอ้ พ่อๆ แม่ๆ น่าจะมาหลายครับ มื้อแลง เมื่อคืนนี่ก็บอกว่าล้นนะครับ ล้นสนามเลยฮะ ล้นจนแบบสัญญาณบ่สามารถอันนี้ให้พี่น้องได้เบิ่งได้ฮะ ไลฟ์สดให้พี่น้องได้เบิ่งได้ สุดยอดเลยฮะ มื้อแลงก็หวังว่าจะอาญาครับผม ฝากเพลงอีหล่านำแล้วก็แล้วกันครับ มื้ออื่นครับ สาวส่ำน้อยคอยฮักครับ 9 โมงเช้า ถล่มไลค์ถล่มแชร์ซอยกันครับผม โอเคครับ สำหรับคลิปนี้ฝากไว้เพียงเท่านี้เนาะ พ้อกันใหม่คลิปหน้า สวัสดีครับ